ครับ ตอนนี้เราก็ได้เข้ามาที่เจดีย์นะครับผม เมืองเก่าเมืองโบราณครับ เจดีย์ของที่พ่ออู๊ดนี่แหละครับ ก็ลูกหลานก็ขออนุญาตถ่ายทำนะครับผม ไม่ได้มาลบหลู่นะฮะ ครับ นี่นะครับผม อันนี้ก็เป็นศาลนะครับ เชื่อมต่อไม่ได้เลย เชื่อมต่อไม่ได้เลยค่ะ เป็นศาลนะครับผม รอก่อน ครับ มีหีบศพด้วยนะครับผม เข้าไปในบ่ได้ ไม่มีคลื่น ต้องเบิ่งในคลิปเนาะค่ะ เจ้าเอากล้องนี้ไปถ่ายข้างใน มันไม่มีคลื่น มาเดินไป เอา ค่อยจะคุยกับ FC ไหม ต้องเสียงพากย์เหมือนเดอะโบอีกแล้ว ไม่เป็นไร พูดเอาก็ได้ ไม่ได้ ขยับกล้องไม่ได้ ครับ พอเห็นดีๆนะครับเนาะ พอสวยก็สิทำเป็นคลิปลงให้เด้อ FC ครับ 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 ครับผม แต่ก่อนทำพิธีอยู่ตรงนี้แหละครับพ่อ แม่นครับ กล้องก็บ่ได้เนาะค่ะ ย่านได้ออกจากไลฟ์สดอยู่ บ่มีคลื่น ครับ คลื่นไม่ค่อยมีอะครับพ่อ ออกจากไลฟ์สดเลย เดี๋ยวทำคลิปเอา คลื่นบ่มีเนาะค่ะ อันนี้ FC เจาะลงบ่ทันได้แล้วอยู่เด้ สาธุ สาธุครับผม อันนี้หลุมหยังค่ะพ่อ สิเฮ็ดสระน้ำ สิเอานาคมาใส่ โอ้ สิเอาพญานาคมาลง มาเฮ็ดเป็นพญานาค แม่น พ่อก็เลยขุดหลุมไว้ อ๋อ ค่ะ เอามีโชคมีลาภสิร่วมนำพ่อล่ะค่ะบัดนี้ ค่ะ มื้อนี้พ่อมาทำความสะอาดเนาะค่ะเนาะ อ๋อ เขาทาอยู่เด้พ่อ คลื่นก็บ่ค่อยมี มาเฮ็ดมาแปลงซอยกัน อันนี้เป็นที่ของพ่อใช่ไหม ค่ะ นี่คือคุณพ่อเพิ่นสร้างไว้เนาะค่ะ เพราะว่าเสี่ยวเพิ่นก็มาให้โชคให้ลาภ เพิ่นก็อยากได้พญานาคมาไว้ข้างหน้าเนาะค่ะ เข้ามากะขนลุกนะคะ FC เอาให้พ่อไปทำความสะอาดก่อน อันนี้เพิ่นพามาเบิ่งสถานที่ก่อนนะ FC ครับ เพิ่นสิมานั่งเอาอยู่นี่ เพิ่นสิพาเข้ามานั่งเอาอยู่นี่ มื้อนั้น อ๋อ สิได้มาสัมผัส ค่ะ ที่แท้จริง มาเอาอยู่นี่จักครั้งเป็นพิเศษเนาะพ่อเนาะ แม่น คือผู้เพิ่นไปบอกพ่อ เพิ่นอยู่หม่องนี้ หม่องนี้บ่พ่อ อยู่ อยู่ โอ้ เพิ่นอยู่นี่เนาะ อยู่ ครับ เพิ่นอยู่นี่ แล้วเพิ่นไปบอกพ่ออยู่บ้าน ครับ นี่คือเป็นที่เพิ่น เป็นบ้านเก่า เป็นเมืองเก่าเนาะครับเนาะ บ้านเก่า เพิ่นไปหาพ่ออู๊ดนะครับเนาะ ไปหาพ่ออู๊ด ไม่ค่อยมีคลื่นนะ ครับ แต่ก็เลย เพิ่นก็เลยว่ามื้อให้เพิ่น ค่ะ เป็นสถานที่ที่พ่ออู๊ดเพิ่นจะมานั่งขอเลขเอาเลขอยู่ตลอดเนาะค่ะ FC เนาะ ก็เป็นสถานที่ที่บ่ธรรมดานะคะ อาการมาขอโชคขอลาภอยู่ตลอดเนาะค่ะ ได้โชคได้หมานเพิ่นก็มาไหว้เนาะค่ะ แสดงว่าคนมาขอหลายอยู่เนาะค่ะ FC เนาะ นี่คือที่ของพ่ออู๊ดนะคะ ส่วนมากหมู่ของเพิ่นจะอยู่บริเวณนี้ล่ะค่ะ เบิ่งเอาเด้อค่ะ FC ตรงนี้เขามาปรับปรุงอยู่นี่ มันเป็นอันศิลาแลงเนี่ย อันเก่าแก่บ่พ่อ ค่ะ สถานที่ตรงนี้ที่พ่ออู๊ดเพิ่นจะบูรณะสร้างขึ้นใหม่ ให้เป็นตาอยู่ตานั่งตาเซาเนาะ เพราะว่าเพิ่นจะมาขอโชคขอลาภอยู่นี่ตลอดนะคะ นี่ครับ มีฮอดโลงศพนะคะ เพิ่นเอามาไว้ เป็นสถานที่อันเก่าแก่ แต่ว่ามีเจดีย์อยู่นี่ เพิ่นเลยว่ามาสร้างทับเจดีย์เก่าไว้ เพราะหยัง เพราะมันทรุดโทรมลงไปครับ เป็นแค่รูปร่างลักษณะเป็นกองหินดินทรายซื่อๆครับ เพิ่นก็เลยมาบูรณะขึ้นเป็น เขาเอิ้นอีหยังก็พ่อนี่ อันนี้ว่าสิเฮ็ดตำหนักให้ เอา เฮ็ดเป็นตำหนักว่าซั่นครับ FC ครับ ก็เลยเฮ็ดตัวใหม่เลยไปเฮ็ดอยู่พุ้น ครับ ครับผม เฮ็ดเป็นสัญ แม่น เป็นสัญลักษณ์ไว้หาหม่องหั่นนะครับเนาะ นี่นะครับ FC ครับ อันหม่องใหม่ๆ อันเป็นเจดีย์ อันเพิ่นเฮ็ดเป็นสัญลักษณ์ไว้ครับ แทนอันเก่าที่อยู่ตรงนี้ครับเนาะ เพิ่นก็เลยเฮ็ดอยู่ตรงหั่นนะครับ FC เห็นบ่ครับ อันอยู่ในป่านะครับเนาะ FC ครับ แล้วไปแล้วมันบ่ ไป แล้วครับ ไปแล้ว ครับ ค่ะ ตัวเลขคือ 1271424 เด้อค่ะ ครับ แต่ว่าบ่ทันมั่นใจ เพราะเสี่ยวบ่ทันได้ย้ำให้เนาะค่ะ ครับ ค่ะ ก็ถือว่าร่มรื่นดีเนาะค่ะ คุณพ่อเพิ่นก็สิมาบูรณะ เพื่อจะให้ทางทีมงานได้เข้ามาถ่ายทำสะดวกเนาะค่ะ เพราะว่าถึงเวลาแล้วก็สิได้บูรณะเฮ็ดขึ้น ให้เป็นที่ผู้ใดผ่านไปผ่านมา ก็สิเปิดเป็นที่ อาจสิเป็นสถานที่ท่องเที่ยวได้ เป็นที่สักการะบูชา หรือว่าเป็นผู้ใดผ่านไปผ่านมานะครับเด้อ ก็สิได้เข้ามากราบไหว้สักการะบูชา ถ้ามีโอกาส เอฟซี เนาะครับเนาะ สิเป็นเจ้าภาพทางนี้ก็ติดต่อทางแอดมินเข้ามาเด้อครับเด้อ เพราะว่าพ่ออู๊ดเพิ่นบอกว่าให้ติดต่อทางแอดมินเข้ามานะครับเนาะ แต่ละช่องที่เข้ามาถ่ายทำ ผู้ใดก็ได้เด้อครับ เอฟซี ครับ เฮาก็สิได้มากราบไหว้เนาะครับเนาะ ก่อนสิไปถึงชุมชนเมืองเก่าอันที่แท้จริง อันนี้คือเป็นปลายๆ มันบ่พอ คือว่าเป็นทางเข้าชุมชนอันที่แท้จริงอันนี้ไงครับ มันเป็นบ้านเก่าแหละ แต่ เป็นบ้านเก่า เขาเกิดสงครามกันเลยล่มสลายกัน แต่ ครับ ช่วงครั้งสุด เขาก็สิได้มาบูรณะขึ้นเนาะครับเนาะ บูรณะขึ้นเฮ็ดให้ว่าตรงนี้ก็อาจสิต่อเนื่องไปถึงอีกจุดหนึ่งนะครับเด้อ เป็นทางผ่านระหว่างเพิ่นเดินทางจากเมืองนั้นมาเมืองนี้เนาะครับเนาะ เป็นจุดพักของเพิ่นอยู่นี่ เพิ่นก็เลยมาตั้งหมู่บ้านขึ้น ตั้งเมืองเมืองหนึ่งขึ้นนะครับเนาะ ส่วนประวัติต่างๆ เฮาก็เลาะเนาะ ก็สิเป็นสถานที่ท่องเที่ยวอันใหญ่ จังว่าน่ะ อันนี้ก่อนทำความสะอาดแล้วสิ ครับ สิแจ้งไปอีกทีหนึ่งบ่พ่อ สิแจ้งอีกทีหนึ่ง ครับผม พ่อจะมาเฮ็ดพิธีอยู่นี่แม่นบ่คะ ทำอยู่ ค่ะ หม่องเปิดโชคเปิดหมานอยู่นี่เนาะค่ะ พ่อ เปิดโชคเปิดลาภ เปิดโชคเปิดหมานให้กับเอฟซีนะครับพ่อเนาะ ตัวเลขนี่คือ เพิ่นมาสองตัวนี่สิเป็น 1424 แต่บ่ทันฟันธงเนาะค่ะ คุณพ่อ บ่ทันฟันธง รอฟังใกล้ๆ มื้อว่าเพิ่นสิมาย้ำอีกเทื่อแม่นบ่ค่ะ เพิ่น ค่ะ เพิ่น ผี อันเสี่ยวผีนี่เพิ่นมั่นใจแล้วเพิ่นสิมาบอกเลย ว่าให้เล่นตัวนี้ตัวนี้ ค่ะ ต้องรอ คือ ว่าง่ายๆ ว่าเพิ่นก็ต้องการอยากเป็นสะพานบุญอีก เพิ่นก็อยากทำบุญ แต่ว่าเพิ่นทำบ่ได้ เพิ่นก็เลยมาอาศัยกายหยาบของเฮาเนาะพ่อเนาะ กายหยาบของเฮาเท่านั้นที่ เพิ่นอยากให้เฮาเฮ็ดเฮาสร้างให้เพิ่นเนาะ ครับ แม่นอยู่ครับ ค่ะ ก็เพิ่งเป็นครั้งแรกที่ได้เข้ามาเนาะค่ะ เพราะว่าก็บ่รู้ว่าคุณพ่อจะมีสถานที่แบบนี้ ในที่ส่วนตัวคุณพ่อเองเนาะ แม่นครับ แม่นครับ ค่ะ เอา ถือว่าเป็นบุญนะคะ มื้อนี้ก็สิได้ขอโชคขอลาภนะคะ เอฟซี ขออธิษฐานขอไปนำกันเด้อ ครับ สิได้มาเฮ็ดมาสร้าง ครับ ซอยคุณพ่อ อธิษฐานจิต ค่ะ ไปนำกันเด้อครับ เอฟซี ครับ ค่ะ เอา คุณพ่อ นี่ครับเนาะ ครับ คุณพ่อผู้เพิ่นมีซื่อมีญาณนะคะ เพิ่นก็สร้างให้ ครับ ภูมิบ้านเก่าเมืองเก่า ภูมิดวงวิญญาณที่อยู่นี่เนาะค่ะ เพิ่นก็อยากสร้างให้หลายอย่างหลายแนวอยู่นะคะ เพิ่นอยากเป็นสถานปฏิบัติธรรม ค่ะ มีโชคมีลาภก็อธิษฐานจิตเอาเด้อค่ะ เอฟซี เนาะ บุญนี่ผู้ใดเฮ็ดผู้ใดสร้างผู้นั้นได้เนาะค่ะ ย้ำตัวเลข 1271424 นะคะ แต่บ่ทันมั่นใจเนาะ เฮาจั่งมาย้ำอีกใกล้มื้อโค้งสุดท้ายนะคะ สำหรับคลิปนี้ถ้าชอบก็อย่าลืมกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์นะคะ กดกระดิ่งแจ้งเตือนให้ทางช่องนำเด้อค่ะ